台語字真趣味，鄉親啊，原來拍七仔，台語按呢寫，追女孩子把馬子都是拍七仔，所以七仔溪就是撩妹高手，真𠢕開查某囡仔。有一段俗語講是拍七仔的十大撇步：一錢、二緣、三媠、四少年、五好喙、六加貴、七甜、八暝、九強、十加四。一錢，愛有錢閣甘開錢；二緣，互相有緣，講話投機；三媠，愛有人範有自信；四少年，愛青春有活力；五好喙，喙愛甜有喙水；六加貴，愛知影用這个苦藥價；七甜，都愛厚面皮，一皮天下是無難事；八暝，都愛暝死暝爛有耐心；九強，必要的時陣，都愛硬強硬尾；十加四，賰範的大膽共伊配，一定欲共人追到手。今仔日的台語字拍七仔，實在真趣味。